제3회 문경 트롯가요제 초청 가수로 초청되었는데요. 초대해 주셔서 진심으로 감사드립니다. 네, 또 첫 곡으로 날씨가 많이 덥잖아요. 그래서 또 시원한 곡 가라고, 더위 가라고 이런 의미로 불러드리면서 가라고 불려드렸고요. 다음 곡으로는 이제 또 가을이 다가와서 좀 분위기 있는 발라드 곡을 준비를 했어요. 들려드린 곡 가라고는요, 얼마 전에 낸 올리유 제 미니 앨범 수록곡 가라고라는 곡이니까 모르시는 분들은 많이 또 유튜브에 검색해서 많이 들어주시면 감사드리겠습니다. 네, 고맙습니다. 저희 팬 여러분들도 많이 아시네요. 네, 너무 감사드립니다. 다음 곡은 또 발라드 곡을 들려드릴 건데, 방금 곡이 아무래도 댄스곡이라서 좀 이렇게 숨이 좀 차거든요. 그래서 발라드를 들려드리기 전에 좀 숨을 가다듬고 물 한 모금만 마셔도 될까요? 잠깐 마시겠습니다, 여러분. 많이 잡수세요. 하고 싶은 거 다 해. 최고야. 감사합니다. 그러면 다음 곡 사랑 에세이라는 발라드곡인데요. 윤명선 작곡가님께서 직접 써주신 곡이에요. 여러분들 많은 관심 부탁드리면서 열심히 한번 불러보도록 하겠습니다.
이렇게 다가오는 가을을 위해서 또 특별히 발라드 곡을 불러봤어요. 사실 이렇게 또 야외에서의 무대는 신나는 곡을 많이 부르거든요. 근데 또 이제 곧 가을이 오니까 특별히 사랑 에세이라는 곡 들려드렸는데요. 여러분 어땠나요? 좀 촉촉한 감성에 젖어 들으셨나요? 감사드립니다. 제가 감정을 끝까지 좀 가지고 가는 편인데요. 노래가 끝나고도 이렇게 인사를 하다가 벌레가 제 바지에 들어가지고 이렇게 감정을 좀 깨버려서 죄송합니다, 여러분. 괜찮아. 괜찮아. 맞습니다. 네. 끝까지 들어주셔서 진심으로 감사드리고요. 다음 곡도 또 지금 날씨에 좀 어울리는 바람이 지금 또 선선하게 불잖아요. 그래서 좀 감성적인 곡을 하나 더 준비를 했어요. 이 곡은 제가 한 번도 이렇게 많은 분들, 관객분들 앞에서 들려드린 적이 없는 곡인데 특별히 오늘 문경에서 꼭 들려드리고 싶어서 바람이었나 라는 곡을 준비했는데 한일 톱텐쇼라는 고정 프로그램 하고 있는데 그 프로에서 정수라 선생님이랑 같이 트랙곡으로 불렀던 곡이에요. 가사가 너무 아름답고 또 오늘 날씨 딱 나는 것 같아서 제가 특별히 오늘 준비를 했습니다. 여러분들 아시는 분이 계시다면 따라 불러주시면 감사드리겠습니다. 그럼 바람이었나 들려드릴게요. 그냥 스쳐가는 바람처럼
준비를 했어요. 그래서 이번 곡이 마지막 곡인데요. 이렇게 앵콜을 외쳐주시니까 앵콜을 안 하고 갈 수가 없겠죠? 근데 저희 팬 여러분들만 앵콜을 외쳐주셨어요. 네. 뭐라고요? 소리가 이쪽보단 조금 작은데 제가 그래도 앵콜을 준비를 했으니까 앵콜곡 또 사랑의 트위스트라는 곡 준비를 했는데 또 앞에 또 윤설아는 친구가 사랑의 트위스트를 불렀더라고요. 그래도 또 전유진만의 사랑의 트위스트 또 들려드리도록 하겠습니다. 여러분, 그럼 저는 또 마지막으로 사랑의 트위스트라는 곡으로 인사드리도록 하겠습니다. 여러분 감사합니다. 함께 즐겨주세요. 노래 조금만 하나 해줘. 무반주로. 팬들이 이렇게 많이 하는데 무반주로 하나 해줘요. 조금만. 우리 앵콜로 무반주 하나 들어볼까요? 특별 선물입니다. 무슨 곡 가장 듣고 싶으신가요? 수고봐. 활활활 활활활 들려드릴게요. 그러면 박수 주세요. 정말 오랜만에 부르는데 버려라 벗어버려라 활활 사랑도 미움도 버려라 벗어라 활활활 팬들이 이렇게 말이지.
신영국 시장님이 지금 좋아서 지금 시장님께서 지금 좋아서 지금 봐라 지금. 아우, 네, 예뻐해 주셔서 감사합니다. 네, 뭐 한 곡 더 불러야 되나요? 유진이 부르기도 힘든데 이때 많이 들어봐야죠. 수많은 바람소리 한 소절만 부르고 저희 이만 인사드리도록 하겠습니다. 둘이서 걷던 갈대밭길에 달은 지고 있는다고 무슨 이유로 눈물이 날까요? 길은 사슴처럼 그리움이 돌아오면 쓸쓸한 가대숲에 숨어오는 바람소리. 감사합니다. 우리 정희준 씨 더 많은 사랑 주시기 바라면서 박수! 우리가 노래 선물한 거 잊지 않을게요. 고맙습니다. 유진아 고마워. 그래 고마워. 그래 알았어. 제가 눈 두고 싶으면 조용히 하세요. 조용히 하세요. 알았어. 방송하는 중이에요. 저 가지 마세요. 어차피 가드 사인 못 받으면 가만히 앉아 계세요.